އައްސަލާމު ޢަލައިކުމް. އާދެ، ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން. މިވަގުތު އަޅުގަނޑު ހަވަންޏާ މީދޫއިން ތިބޭފުޅުންނާ ހަމައަށް މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް ދާލް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން، މި ރަށަށް ކުރައްވާ ދަތުރުފުޅުގެ ކަވަރޭޖް ގެނެސްދިނުމަށްޓަކާ. މިހާރު އެމަނިކުފާނު މި ރަށަށް ފައިބާ ވަޑައިގެންނެވުމާއެކީގަ، އެމަނިކުފާނާ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ވަފްދަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ބަނދަރު ސަރަހައްދުގަ ކުރިއަށް ދާ މަންޒަރު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދަކީ ދެވަނަ ދުވަސް. މިއަދު ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ހަންޏާ މީދޫއަށް މި ވަޑައިގަތީ. މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގަ ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ރަށުގަ އަލަށް ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ޕޮލިސް ޕޯސްޓާ، ވޮލީ ކޯޓް އަދި ހަމައެހެންމެ ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެޅުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ހަމައެހެންމެ މި ރަށުގަ ތަރައްގީކޮށްފައިވާ ކައުންސިލް އިދާރާ ރަސްމީކޮށް މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވާނެ. އެއަށްފަހު މި ރަށުގެ ރައްޔިތުންނާ އެމަނިކުފާނު ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ރައީސްގެ ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހަމަ ދައުލަތުގެ ބައެއް ވަޒީރުން މެދުވެރިކޮށް ވެސް މިއަންނަނީ ހިއްސާކުރަމުން. މިވަގުތު އަޅުގަނޑާއެކީގަ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ރާފިޢު އެބަހުންނެވި. ވަޒީރު، ވިދާޅުވެދެއްވާނެތޯ ރައީސްގެ މި ދަތުރުފުޅު ހާއްސަކޮށް އަޅުމެންނަށް މި އަލިފް ދާލް އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ކުޅިވަރުގެ ވަރަށް ގިނަ ވަސީލަތްތައް ގާއިމްކުރުމުގެ މަޝްރޫއުތައް ވެސް އެބަ ފައްޓަވާ ދެއްވާ. ޖުމްލަ ގޮތެއްގަ ކުޅިވަރުގެ ދާއިރާ ހާއްސަކޮށް އަތޮޅުތަކުގަ ޒުވާނުންނަށް މި ބޭނުންވާ ވަސީލަތްތައް ގާއިމްކުރުމަށް ކުރައްވާ މަސައްކަތް ކިހިނެއްތޯ ވަޒީރު ފާހަގަކުރައްވާނީ؟ އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ހަމަ ކުރީގަވެސް އަޅުގަނޑު މި ދެންނެވި ފަދައިން ހަމަ ރާއްޖޭގެ ރަށްތަކުގެ ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ އެދޭ ގޮތަށް މި ކަންކަން ބައްޓަން ވެގެން ދިޔުން. އެއީ ސަސްޓެއިނަބަލް ގޮތަކަށް އެކަން ކުރެވޭނީ އަޅުގަނޑުމެންނަށް އެ ބީދާން ގެންގޮސްގެން ކަމަށް ވާތީވެ. ހަމަ އެގޮތުން ކުޅިވަރުގެ ރޮނގުން ޒުވާނުންނާ އަދި ކުދިބޮޑު އެންމެހާ ރައްޔިތުންނަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ބޭނުންވާނެ ވަސީލަތްތަކާ، އަދި އެކަންކަން ކުރަން ބޭނުންވާނެ ޓްރޭނިންތަކާ، އަދި އޭގެ އިތުރުން މި އެކި އެކި ރޮނގު ރޮނގު ކުދިން ކޮމްޕެޓިޓިވް ލެވެލްއަށް ގެންނާނެ ގޮތްވެސް މި ދަތުރުތަކުގަ އަޅުމެން ދެނެގަންނަމުން މި އަންނަނީ. އޭގެ ތެރެއިން ރައީސްގެ ރިޔާސީ ވައުދެއްކަމަށްވާ އެއްކަމަކީ ކުޅިވަރުގެ އަދި ހާއްސަކޮށް މި ރިކްރިއޭޝަނަލް އެކްޓިވިޓީސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ 2 އަހަރު ދުވަހު ކޮންމެ ރަށެއްގަ ގާއިމް ކުރުން. އަދި ހަމަ އެއާއެކު އައުޓްޑޯ ޖިމް ގާއިމް ކުރުން. މީގެ ބޭނުމަކީ ހަމަ މި ރަށްތަކުގަ މި ކޮމިއުނިޓީ އެންގޭޖްވެ ކުޅިވަރުތައް ކުރިއަށް ގެންދިއުން. އެހެންމަ އެގޮތުގެ މަތިން މިހާރު ހަމަ ހުރިހާ ރަށެއްގަސް މި ދަނީ އިރާދަކުރެއްވިއްޔާ ހަމަ އެ ފެސިލިޓީސް ގާއިމް ކުރެވެމުން. އެހެންމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ދުޅަހެޔޮ، ހަށިހެޔޮ ސިއްހަތެއް ލިއްބާ ދޭނެ ވަސީލަތްތަކެއް ގާއިމްވެގެން ދާނެ ދުވަސްކޮޅެއް. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހަންޏާ މީދޫއަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން. ކުރިއަށް މިރަށުގަ ބައެއް މަޝްރޫއުތައް އިފްތިތާޙު ކުރުން އެބަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ކަންކަން ވެސް ކުރިއަށް ހުރި ގަޑިތަކުގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް ދާލް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ހަންޏާ މީދޫއަށް ވަޑައިގެންނެވި އެ މަންޒަރު. ހަންޏާ މީދޫއިން އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާފައިވާއިރުގަ، އެމަނިކުފާނު ހަންޏާ މީދޫގަ މި ސަރުކާރުން ކުރިއަށް ގެންދަން ނިންމަވާފައިވާ ބައެއް މަޝްރޫއުތަކެއް ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ، ހަންޏާ މީދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުރިއަށް އެބައޮތް. އަދި އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް އެބައޮތް. އަދި މީގެ އިތުރުން ހަމަ ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ފައްޓަވާ ދެއްވުން ކުރިއަށް ދާނެ. އަދި ކައުންސިލް އިދާރާ މިހާރު ތަރައްގީކޮށްފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތް ވެސް ހުޅުވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ އެއަށްފަހުގަ މި ހަންޏާ މީދޫގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިއަދުގެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގެންނެވި ހަންޏާ މީދޫއަށް. އެމަނިކުފާނު މިއަދު އިތުރު ތިން ރަށަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ ތެރޭގަ މި އޮމަދޫއާ ކުނބުރުދޫ ވެސް ހިމެނޭ ކަމަށް ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅު އަދި މަހިބަދޫ ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ވަޑައިގަންނަވަން މިވަނީ ހަމަޖެހިފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަލިފް ދާލް އަތޮޅުގެ މީހުން ދިރިއުޅޭ ޖުމްލަ 10 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މާދަމާ މީގެ ތެރެއިން މަންދުއަށް ވަޑައިގެންނެވުމަށްޓަކާ މިވަނީ ނިންމަވާފަ. ދެން މި ރަށްރަށުގަ މި އެމަނިކުފާނު ސަރުކާރުން މި ކުރިއަށް ގެންދަވަން ބޭނުންފުޅުވާ ބައެއް މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުތަކަށް ބައިވެރިވެވަޑައިގަންނަވާ ކަމަށް ފާހަގަކޮށްލެވޭ ގޮތުން ހަންޏާ މީދޫގަ ވެސް ހަމަ މި އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސް ބައިވެރިވެވަޑައިގަންނަވާނެ. ފުލުހުންގެ މަރުކަޒުތަކަކީ މި ސަރުކާރުން ހަމަ މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ ގޮތުން ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެކި އެކި ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ފުލުހުންގެ މަރުކަޒުތައް އެޅުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ބާއްވަމުން ގެންދަވާ މަންޒަރު. މި އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ފުލުހުންގެ ޚިދުމަތް ޤާއިމްކުރުމަކީ ސަރުކާރުގެ މުހިއްމު ސިޔާސަތެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި ސިޔާސަތު މި ތަންފީޒު ކުރުމަށްޓަކާ މިހާރު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި، ވަރަށް މަދު ރަށެއްގަ ނޫނިއްޔާ ހުރިހާ ރަށެއްގަ ވެސް ފުލުހުންގެ ޚިދުމަތް މިވަނީ ޤާއިމް ކުރެވިފަ. އެހެންކަމުން މިހާތަނަށް ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ނުކުރެވި ހުރި ރަށްރަށުގަ ވެސް މި އަހަރު ނިމުމުގެ ކުރިން އެ ޚިދުމަތް ޤާއިމް ކުރެވޭނެކަމުގެ ޔަގީންކަން ދާޚިލީ ސަލާމަތާ ބެހޭ ވުޒާރާއިން ވެސް ހަމަ ދެއްވާކަން ފާހަގަކޮށްލެވޭ. މި މަސައްކަތަކީ މި ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގެ މުޖްތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކޮންމެހެން މުހިއްމު މި ކަމެއްކަން ހަމަ ރައީސް ވެސް ފާހަގަކުރައްވަނީ. އެއީ މީގެ ސަބަބުން އެ ރަށެއްގަ މި ހިނގާ މައްސަލަތައް ވީހާވެސް އަވަހަށް ބަލާ އެކަންތައްތަކުގެ ތަޙުޤީޤުތައް ކުރިއަށް ގެންދިއުމުގަ ފަސޭހަތަކެއް ވެގެންދާނެ. އަދި މީގެ އިތުރުން ހަމަ ކުދިކުދި ކަންތައްތައް މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ ޓްރެފިކްގެ މައްސަލަތަކާ އަދި އެހެނިހެން ހަމަ ކުދި މައްސަލަ ދިމާވާ ކުދިކުދި މައްސަލަތައް ބެލުމަށްޓަކާވެސް ހަމަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރެވިފަ އޮތުމަކީ އެއީ ވަރަށް ފަސޭހަވެގެންދާނެ ކަމެއްކަން ފާހަގަކޮށްލެވޭ. މިހާރު ބައެއް ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމް ކުރެވިފަ ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރެވިފަ ނެތުމުގެ ސަބަބުން އެފަދަ ކުދި މައްސަލަތައް ބެލުމުގަ ދަތިތަކާ ދިމާވަމުންދޭ. އަދި މީގެ އިތުރުން ވެސް ހަމަ ބައެއް މި މައްސަލަތަކުގަ މި ތަޙުޤީޤު ކުރަން މާލެއިން ނުވަތަ އެ އަތޮޅެއްގެ އެހެން ރަށަކުން ފުލުހުން ދާން މި ޖެހެނީ ފުލުހުންގެ ޚިދުމަތް ނެތް ރަށެއްގަ. އެހެންކަމުން އޭގެ ސަބަބުން ވެސް ހަމަ ވަރަށް ގިނަ ދަތިތަކާ ދިމާވޭ، ވަރަށް ގިނަ ވަގުތު އެކަމަށް އެބަ ނަގާ އެ ތަޙުޤީޤުތައް ފެށުމަށް ވެސް. އެހެންކަމުން އެ މަރުހަލާތައް ވެސް ވަރަށް ބޮޑަށް ކުޑަވެ، މި ފުލުހުންގެ ޚިދުމަތްތައް ޤާއިމް ކުރެވުމުން ހުރިހާ ރަށެއްގަ ވެސް އެއްރަށުން އަނެއްރަށަށް މި ދޭންޖެހޭ އެއްބާރުލުން، އެއްރަށުގެ ފުލުހުން އަނެއްރަށުގެ ފުލުހުންނަށް މި ދޭންޖެހޭ އެއްބާރުލުން ވެސް ދިނުމުގަ ވަރަށް ގިނަ ލުއިތަކެއް ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވަނީ. އެހެންކަމުން މީ ކޮންމެ ރަށެއްގަ ވެސް ގާއިމް ކުރެވިފަ އޮންނަން ޖެހޭނެ ޚިދުމަތެއްގެ ގޮތުގަ ރައީސް ވެސް ސިފަކުރެއްވި. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ރިލްވާންއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ ހަމަ ހަންޏާ މީދޫއިން މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ހަންޏާ މީދޫ ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ. މިހާރު މި މަރުކަޒުގެ މަސައްކަތް ކުރިއަށްދާ ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވަޑައިގެންފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަލަށް މަސައްކަތް ފެށިގެން މިދާ ޕޮލިސް ޕޯސްޓުގެ މަސައްކަތް ސަރުކާރުން ކުރަމުންދަނީ އާރްޑީސީއާ ހަވާލުކޮށްގެން. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް އަލިފް ދާލް ހަންޏާ މީދޫ ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދޭނަން ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގައި ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރުމަށާއި، ފުލުހުންގެ ހިދުމަތް ދިނުމަށް އަމިއްލަ އިމާރާތްތައް ބިނާ ކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން، އަލިފް ދާލް ހަންޏާމީދޫގައި ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކައި ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން އެދި، މިނިސްޓާ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގައި ކޮމިޝަނާ އޮފް ޕޮލިސް، މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބާ، އަލިފް ދާލް ހަންޏާމީދޫ ކައުންސިލްގެ ރައީސް، އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓާ ވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ހަންޏާމީދޫ ފުލުހުންގެ މަރުކަޒުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މިއަށްފަހު ދެން އޮންނާނީ މިރަށުގަ ޤާއިމްކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް ފެށުން. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ ރަސްމިއްޔާތު ވެސް ގެނެސްދޭނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބުން ގެނެސްދިނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް ދާލް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ހަންޏާމީދުއަށް ވަޑައިގެން އެ ރަށުގެ ބައެއް މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރު. އެގޮތުން އެމަނިކުފާނު މިވަނީ މި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ މި ބައިވެރިވެވަޑައިގެންފަ. ފުލުހުންގެ މަރުކަޒުގެ އިތުރުން ދެން ކުރިއަށް އޮތީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގައި ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަކީ ދެންމެ ހަމަ މީގެ ކުޑަ އިރުކޮޅެއް ކުރިން ހަމަ ކުޅިވަރާ ބެހޭ ވަޒީރުވެސް ފާހަގަކުރެއްވި ގޮތަށް މީ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއްގެ ގޮތުގަ. މިހާ ހިސާބުން މި މަޝްރޫޢު ފެށުމުގެ ރަސްމިއްޔާތު ބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ ރިލްވާންއާ ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش. إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت. الذي أطعمهم من جوع وآمنهم من خوف. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަލިފް ދާލް ހަންޏާމީދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓާގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަލިފް ދާލް ހަންޏާމީދޫ އެފްއާރްސީގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު އަދި އަރިހުގާ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލިހުގެ މެމްބަރު އަދި އަލިފް ދާލް ހަންޏާމީދޫ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ކުރިއަށް ވެސް އޮތީ ހަމަ ކުޅިވަރާ ގުޅުން ހުރި އެ މަޝްރޫޢެއްގެ ފެށުމުގެ ރަސްމިއްޔާތު. އެއީ ހަންޏާމީދޫގަ ޤާއިމްކުރާ ވޮލީ ކޯޓް ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު މި ކުރިއަށް ދެން އޮތީ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވެސް ވަގުތުން ގެނެސްދޭނަން. މި ކުޅިވަރުގެ ދާއިރާއަށް ބަލާކަމުގަ ވާނަމަ ހަމަ ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއް މި އަހަރުގެ ތެރޭގަ ފައްޓަވާނެ ކަމަށް މި ސަރުކާރުން މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ކުޅިވަރާ ބެހޭ ވަޒީރުވެސް ވިދާޅުވެފަ ވަނީ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަކީ މި ރަށްރަށުގަ ޤާއިމްކުރަން މި ވަރަށް މުހިއްމު ތަންތަނުގެ ގޮތުގަ. މީގެ ސަބަބުން ދުޅަހެޔޮކަމަށް ވަރަށް ބޮޑަށް މި ރަށުގެ ރައްޔިތުން ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށް ވަރަށް ބޮޑު މި އެއްބާރުލުމަކަށް މި ކަންތައްތައް ވެގެން ދާނެ ކަމަށް ވަޒީރުވެސް ސިފަކުރެއްވި. އަދި މިފަދަ ތަފާތު އެކި މަޝްރޫޢުތައް ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ ކުރިއަށް ގެންދަން ނިންމާފަވާ ކަމަށްވެސް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކުގެ އިތުރަށް ފުޓްބޯޅަ ދަނޑާ، ފުޓްސަލް ދަނޑާ އަދި ވޮލީ ކޯޓާ މީގެ އިތުރުން ވެސް ހަމަ މި ތަފާތު އެހެން ކުޅިވަރުތައް ކުޅެވޭނެ ވަސީލަތްތައް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ޤާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން ގެންދަވަނީ މަސައްކަތްތައް ކުރަމުން. މިހާތަނަށް މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް ހަމަ ބައެއް ރަށްރަށުގަ މިވަނީ މިފަދަ އެކި ކުޅިވަރު ވަސީލަތްތައް ޤާއިމް ކުރުމަށްޓަކާ އެކި ފަރާތްތަކާ ހަވާލު ކުރެވިފަ އަދި ތަފާތު އެކި މި މަޝްރޫޢުތައް ފެށުމަށްޓަކާ މި ފެށުމުގެ ރަސްމިއްޔާތު ވެސް ހަމަ ބާއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. ކުޅިވަރުގެ ދާއިރާއިން މި އެކި މަޝްރޫޢުތައް ކުރިއަށް މި ގެންދަނީ ސިއްހަތާ ގުޅުންހުރި ކަމެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރެވޭ. އެއީ ރަށުގެ ރައްޔިތުންގެ ސިއްހަތާ ކުޅިވަރާ ވަރަށް ބޮޑަށް ގުޅިފަ މި ހުންނަނީ. ރަނގަޅު ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ހެލިފެލިވެ އުޅެން ޖެހޭއިރުގަ މި ރަށުގަ ތަފާތު އެކި ކުޅިވަރުތައް ކުޅެވޭނެ އިންތިޒާމްތައް އެކި އުމުރުފުރާގެ ފަރާތްތަކަށް ފަސޭހަކަމާއެކުގަ އެ ޚިދުމަތްތައް ހޯދެވޭނެ ފުރުސަތުތައް ފަހިވެފަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިގޮތުން ހަމަ އައުޓްޑޯ ޖިމްތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫޢުތަކެއް. އައުޓްޑޯ ޖިމްތައް ގާއިމް ކުރުމަށްޓަކާ ވެސް ސަރުކާރުން ވަނީ ނިންމަވާފަ އެކި އެކި ރަށްރަށުގަ. މިއީވެސް ހަމަ މި ކުޅިވަރުގެ ދާއިރާ ނުވަތަ ފިޓްނެސްގެ ދާއިރާއަށް މި ލިބިގެން ދާނެ ހަމަ ކުރިއެރުމެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ކުރިއަރައިގެން ދާން ބޭނުންވާ އެކި އެކި ފަރާތްތައް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ތިބި އިރުގަ އެ ފަރާތްތަކަށް ވެސް މި ކުޅިވަރުގެ ވަސީލަތްތައް ރަށްރަށުގަ ގާއިމް ކުރުމުގެ ސަބަބުން އެ ފުރުސަތުތައް ފަހިވެގެން އެބަދޭ. އެހެންނޫންނަމަ އަޅުގަނޑުމެން ހަމަ މި ފެނިގެން ދަނީ މި ކުޅިވަރުގެ ދާއިރާއިން ކުރިއަރައިގެން ދާން ބޭނުންވާ ފަރާތްތަކުން އާންމުކޮށް އަންނަން މިޖެހެނީ އެކި އެކި މި ތަމްރީންތަކަށް މާލެއަށް. އެހެންކަމުން އެ މާލޭގަ ނުވަތަ މި ރާއްޖޭން ބޭރުގަ މި އެ ތަމްރީންތައް ހޯދަން މިޖެހެނީ. އެހެންނަމަވެސް ކުޅިވަރުގެ ވަސީލަތްތައް ރާއްޖޭގަ އިތުރަށް ކުރިއަރުވާ މި އެންމެ ފަހުގެ ވަސީލަތްތައް ޤާއިމްކުރުމަށްޓަކާ ސަރުކާރުން ހަމަ ގެންދަނީ ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްތައް ކުރައްވަމުންކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ މި ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރުގަ ކައުންސިލް އިދާރާ ހުޅުވުމަށްވެސް މިވަނީ ހަމަޖެހިފަ. ހަންޏާމީދޫގަ މި ގާއިމްކޮށްފައިވާ ކައުންސިލް އިދާރާއަކީ ވެސް އެ ރަށުގަ މިހާރު މަސައްކަތް ކުރަމުން ދާ މި ކައުންސިލް އިދާރާގެ މި ޖާގައިގެ ދަތިކަން ކުޑަވުމުގެ ސަބަބުން ސަރުކާރުން ގާއިމްކޮށްފައިވާ ކައުންސިލް އިދާރާއެއް. މި ކައުންސިލް އިދާރާތަކަކީ ވެސް ހަމަ މި ސަރުކާރުން ވެސް ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މަޝްރޫޢެއް. އެގޮތުން 55 ކައުންސިލެއްގެ ކައުންސިލް އިދާރާއެއްގެ މަސައްކަތް ސަރުކާރުން ވަނީ އާރްސީސީއާ ހަވާލުކޮށްފަ. އަދި އެއަށް ފަހުގަ މި އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ 50 ކައުންސިލެއްގެ މަސައްކަތް ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ކުރިއަށް ގެންދިއުމަށްވެސް މިވަނީ ހަމަޖެހިފަ. މިހާ ހިސާބުން މި ހަންޏާމީދޫގެ ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު ފެށުމުގެ ރަސްމިއްޔާތު ބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އާދެ، ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލް އަތޮޅުގެ ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަންޏާމީދޫގަ ކުރިއަށް ދެން މިއޮތީ މި ރަށުގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ވޮލީ ކޯޓް ހުޅުވުމުގެ، ވޮލީ ކޯޓްގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެންދާނެ. މިވަގުތު މަޑުކޮށްލައިގެން މިހިރީ ވޮލީ ކޯޓްގެ މަސައްކަތް ކުރިއަށްދާ ސަރަހައްދުގަ. މިއީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގަ އިފްތިތާޙު ކުރެވިގެންދާ ނުވަތަ އަމަލީ މަސައްކަތް ފެށިގެންދާ ތިންވަނަ މަޝްރޫޢު. އެގޮތުން މީގެ ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވާނީ މި ރަށުގަ އަލަށް ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ޕޮލިސް ޕޯސްޓުގެ އަމަލީ މަސައްކަތް ފެށުމާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް. މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދީފަ. މީގެ ތެރެއިން ޕޮލިސް ޕޯސްޓުގެ މަސައްކަތް ސަރުކާރުން މި ކުރަމުންދަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ ހަވާލުކޮށްގެން، އަދި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތް ކުރަމުން މިދަނީ އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. ދެން އިފްތާހު ކުރެވިގެންދާ ނުވަތަ އަމަލީ މަސައްކަތް ފެށިގެންދާ ވޮލީ ކޯޓްގެ މަޝްރޫއަށް ބަލާލާއިރު، މި މަޝްރޫއަކީ ވެސް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާގެ ފަރާތުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ހިންގާ މަޝްރޫއެއްކަން ހަމަ ފާހަގަކޮށްލަން. މީގެ އިތުރުން ދެން މިރަށުގަ އޮންނާނީ މިރަށުގަ އަލަށް ގާއިމްކޮށްފަވާ ކައުންސިލް އިދާރާ ރަސްމީކޮށް ހުޅުވުން. މި އިދާރާ ރަސްމީކޮށް ހުޅުވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް މިރަށުގަ ފަށާ ކައުންސިލް އިދާރާ ހުޅުވުމުގެ އިތުރަށް މިރަށުގަ ކައުންސިލާ އަދި ހަމައެހެންމެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ އަދި ރައްޔިތުންނާވެސް ބައްދަލުކުރެވުމަށް މިވަނީ ހަމަޖެހިފަ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހދ. ހަންޏާމީދޫ ވޮލީ ކޯޓް ތަރައްގީކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ބާއްވާ ސަރަހައްދަށް ވަޑައިގެންފަ. އެހެންކަމަށް ވުމާއެކީގަ އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ހަންޏާމީދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަލިފްދާލް ހަންޏާމީދޫ ވޮލީ ކޯޓް ތަރައްގީކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. އަލިފްދާލް ހަންޏާމީދޫގެ އެންމެހާ ޒުވާނުންގެ ހުވަފެންތަކާ ގުޅިފައިވާ އަލިފްދާލް ހަންޏާމީދޫ ވޮލީ ކޯޓް ތަރައްގީކުރުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓާ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން، އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު، އަދި އަރިހުގައި ބައިވެރިވެ ވަޑައިގަންނަވާނީ ހަންޏާމީދޫ ކައުންސިލްގެ ރައީސް އަދި އެމްޓީސީސީގެ އެމްޑީ އަދި ދާއިރާގެ މަޖްލިސް މެމްބަރު. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ހަންޏާމީދޫގަ ޤާއިމްކުރާ ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު ފެށުމުގެ ރަސްމިއްޔާތު. ދެން ކުރިއަށް އޮތީ މި ހަންޏާމީދޫގަ ޤާއިމްކޮށްފައިވާ ކައުންސިލް އިދާރާ ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގައި ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް ވެސް ވަގުތުން ގެނެސްދެމުން ދާނަން. ކައުންސިލް އިދާރާތަކަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކެއް. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މިދިޔަ އަހަރު ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާ ބައްދަލު ކުރައްވާފަވާއިރުގަ ކައުންސިލްތަކުން އެންމެ ބޮޑަށް މި ހުށަހެޅުއްވި ކަންބޮޑުވުމަކީ ޖާގައިގެ ދަތިކަން. މިހާރު މަސައްކަތް ކުރަމުންދާ މި ކައުންސިލް އިދާރާތަކަކީ މަސައްކަތް ކުރުމަށް އެކަށީގެންވާ ތަންތަން ނޫންކަން އެ ކައުންސިލްތަކުން ފާހަގަކުރައްވާފަ އެބަވޭ. އެގޮތުން މިހާރު މަސައްކަތް ކުރާ ކައުންސިލް އިދާރާތަކަކީ ރަށު އޮފީސްތައް ހިންގިއިރު މި އެ ތަންތަނުގެ ގޮތުގަ ބޭނުންކުރަމުން އައި އިމާރާތްތައް. އެހެންކަމުން ޖާގައިގެ ގޮތުން ވަރަށް ކުޑަ ނުވަތަ ޖާގަ ނެތް ތަންތަނުގެ ގޮތުގަ ހަމަ ކައުންސިލްތަކުން ފާހަގަކުރައްވަނީ. އެހެންކަމުން ޖާގަ ތަނަވަސް ތަނެއް ކައުންސިލް ޚިދްމަތްތައް ދިނުމަށްޓަކާ މުހިއްމުކަމަށް ކައުންސިލްތަކުން ފާހަގަކުރެއްވި. އެކަމަށް އިޖާބަ ދެއްވާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ 55 ކައުންސިލެއްގެ މަސައްކަތް އާރްސީސީއާ ހަވާލުކުރައްވާފަ އަދި 50 ކައުންސިލެއްގެ މަސައްކަތް ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން މިވަނީ ނިންމަވާފަ. މި މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ މިހާރު ހަމަ ތަފާތު އެކި މި ރަށްރަށުގަ ކައުންސިލް އިދާރާތައް އެޅުމަށްޓަކާ ބިންގާ މިވަނީ އަޅުއްވާފަ. އެ ފަހުގަ ހަމަ މަސައްކަތްތައް ވެސް ހަމަ ގިނަ ރަށްރަށުގަ މިހާރު މިވަނީ ފަށާފަ. މި ކައުންސިލް އިދާރާތައް ވެގެންދާނީ ޖާގައިގެ ގޮތުން ބޮޑު. އަދި ކައުންސިލްތަކުގެ އިތުރަށް ވެސް ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަށް ވެސް ޖާގަ ބޭނުންވާތީވެ، އެ ފަރާތްތަކަށް ވެސް ހަމަ ޖާގަ ހުންނާނެ ގޮތަށް މި އިމާރާތް ކުރެވޭ ތަންތަނުގެ ގޮތުގަ ސަރުކާރުން މި ފާހަގަކުރައްވަނީ. އެހެންކަމުން މި މަޝްރޫއަކީ ވަރަށް މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވަނީ. މިހާ ހިސާބުން ހަންޏާމީދޫގަ ގާއިމްކޮށްފައިވާ ކައުންސިލް އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ރިލްވާންއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މިވަގުތު ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލް އަތޮޅުގެ ހަންޏާމީދޫއަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން، އާދެ، އަލަށް ޤާއިމްކުރެވިފައިވާ ކައުންސިލް އިދާރާ ހުޅުވުމުގެ ރަސްމިއްޔާތު. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކީގަ ކައުންސިލް އިދާރާ ހުޅުވުމުގެ ރަސްމިއްޔާތު ފެށިގެންދާނެ. އާދެ، ރަށްރަށުގެ ކައުންސިލްތަކަށް ބަލާލާއިރު، ޖާގައިގެ ދަތިކަމާ އަދި ހަމަ އެހެންމެ ދުވަސްވެ ބާވެފަ ހުރި އިމާރާތްތަކެއްގަ މި ކައުންސިލްތައް ހިންގަން ޖެހުން މީ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކައުންސިލްތަކެއްގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ކަމެއް. އެހެންކަމަށް ވުމާއެކީގަ ސަރުކާރުން ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ މަސައްކަތްތަކާ ބެހޭ ވުޒާރާ އިސްކޮށް ހުންނަވާ ކައުންސިލްތަކަށް މިގޮތަށް ދިމާވެފަ ހުރި ޖާގައިގެ ދަތިކަން ހައްލު ކޮށްދެވުމަށްޓަކާ އާ އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތަކީ މި ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އެގޮތުން މިވަގުތުވެސް ވަރަށް ގިނަ ރަށްރަށުގަ އަމަލީ މަސައްކަތް ފެށިފަވާއިރު، މިހާތަނަށް އަލަށް މިގޮތަށް މަސައްކަތް ނިމިފަ ހުރި ކައުންސިލްތައް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހުޅުވާ ދެއްވަމުން ގެންދަވާކަން ހަމަ ފާހަގަކޮށްލަން. އާދެ، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އެހެންކަމަށް ވުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. بسم الله الرحمن. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިން، ހަންޏާމީދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހަންޏާމީދޫ ކައުންސިލްގެ އާ އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. އަލިފްދާލް ހަންޏާމީދޫ އޮފީހުގެ އާ އިމާރާތް ހުޅުވާ ދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު، މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠާރިޤް، އަދި ހަންޏާމީދޫ ކައުންސިލްގެ ރައީސް މޫސާ ނާޒިމް. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސް. އާދެ، އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ އަލިފްދާލް ހަންޏާމީދޫ ކައުންސިލް އިދާރާގެ އާ އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ މި މަރުކަޒު ރަސްމީކޮށް ހުޅުވާ ދެއްވާފައިވަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެއަށްފަހު ދެން ކުރިއަށްދާނީ އަލަށް މި ހުޅުވުނު ކައުންސިލް އިދާރާގަ މި ރަށުގެ ކައުންސިލް މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާއެކު އެމަނިކުފާނު ބާއްވާ ބައްދަލުކުރެއްވުން. އެއަށްފަހު މި ރަށުގެ ރައްޔިތުންނާއެކު ބާއްވާ ބައްދަލުކުރެއްވުން ވެސް ކުރިއަށް ދާނަމޭ. ތިބޭފުޅުންނާ ހަމައަށް ހަންޏާމީދޫ ރައްޔިތުންނާއެކީ ރައީސުލްޖުމްހޫރިއްޔާ ބާއްވާ ބައްދަލުކުރެއްވުން ކުރިއަށް ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، މި ކަވަރޭޖަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްދާލް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ކަވަރޭޖެއް. އެމަނިކުފާނު މި އަލިފްދާލް މި ހަންޏާމީދޫއަށް ވަޑައިގެންފަ ވާއިރުގަ، ހަންޏާމީދޫގަ ސަރުކާރުން ފައްޓަވާ ނިންމާފަ ބައެއް މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސް މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. އޭގެ ތެރޭގަ ހަމަ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތާ، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރާ ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު މި ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސް މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. އަދި ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ އެ ރަށުގަ ގާއިމްކޮށްފައިވާ ކައުންސިލް އިމާރާތް ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުއްވާ ދެއްވުމުގެ ރަސްމިއްޔާތު. އެ އިމާރާތް ހުޅުއްވާ ދެއްވުމަށްފަހުގަ ރައީސް މިވަނީ އިމާރާތުގެ މި އެތެރެ ބައްލަވާ ލައްވާފަ. މި ކައުންސިލް އިދާރާތަކަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ހަމަ ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން، މި ސަރުކާރުން ވެސް ހަމަ ވަރަށް މި މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތަކެއް. އެގޮތުން ރާއްޖޭގެ އެކި ރަށްރަށުގަ މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް މިހާރު ވަނީ ހަމަ އެކި ފަރާތްތަކާ ހަވާލު ކުރެވިފަ އަދި މަސައްކަތް ވެސް ފެށިފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ރަށުގެ ހަންޏާމީދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފައި ކަމަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ ޖަލްސާ ވެސް ވަގުތުން ގެނެސްދޭނަން. މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ އަޅުގަނޑު ވަކިވެލާނީ. އެންމެހާ ބޭފުޅުންނަށް ވެސް ހަމަ އަޅުގަނޑުމެންގެ ޚަބަރުގަޑިތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދޭނެ ކަމުގެ ޔަގީންކަން ދެމުން.